잘 잤어요 뭐가 힘들어요 힘들었어 뭐가 힘들었어요 아이고 졸려 피곤해요 코 만지지 마요 더러워요 엄마 이 코 딱지 파는 거예요 아니에요 어 으 아 예 4 가 CAP 가요 예 으 이게 간절히 여보기 특했어요 예 음 그냥 말이죠 어떻게 5 보기 특지 어떻게 해요 다르다니 안 쓰게 변화야 경과 에요 예 와 주노 아빠가 어디서 꿉터 깎아 졌어요 오 깨끗해졌네요 뭐에요 발가락은 발톱은 아빠가 발톱을 안 깎아줬네요 아 더러워요 여기 만지지 마세요 노래 좀 불러보세요 발가락 만지지 마요 냄새 나요 아니에요 준희야 노래 좀 불러봐 봉우아 나 봉우 노래 불러 오로로와 노래에요 라라라라로 엄마 고마워요 준희가 멋지다 엄마 룰떼 고마워요 네? 룰떼 뭐가 고마워요? 룰떼요 룰떼? 룰떼가 뭐에요? 룰떼가 나한테 안 물었어요 늑대가 준우랑 물었어요? 응 왜 물었을까? 늑대가 빠졌어 준우야 발톱이 왜 그러냐 응 괜찮아 괜찮아 응 준우야 응 준우 준우야 어린이집 잘 갔다 와요 네 흔적이 마시면 잘 됐고 네 친구들하고 재밌게 놀고 밥도 잘 먹고 간식도 잘 먹고 네 자고 자야지 아 준우 낮잠 자고 와야 돼? 네 어제처럼? 네 아 그래 어린이집 잘 갔다 와 안녕 아파 안녕해 아파 안녕 아빠